บุญบ่แม่นว่ามันสิเป็นไปตามประเพณีเด้ ฟังดีๆ เด้อ บุญคือความสงบเย็นภายในจิตใจของเจ้าของเอง บุญบ่แม่นว่าเฮาเฮ็ดตามประเพณีว่า นี่เป็นบุญแก่ข้าว นี่เป็นบุญบวช แต่ว่ามีการฆ่างัว ฆ่าควาย ฆ่าสัตว์ต่างๆ กินเหล้าเมายา มหรสพครบงาน แล้วเข้าใจว่าเป็นประเพณีว่าได้ทำบุญอันนี้ ใส่ชื่อว่าบุญซื่อๆ แต่ว่าบ่ฮู้จักบุญแท้ๆ ใส่ประเพณีอันนี้ วิธีอันนี้ เพื่อสิทำอุทิศหาคนตายจั่งซี้ คือเฮาแจกข้าวนั่นแหละ บ่ได้ ฆ่าสัตว์ตัวหนึ่งก็บ่ได้เลย ฆ่าสัตว์ตัวหนึ่งก็บ่ได้ กินเหล้าน้อยๆ ก็บ่ได้ มหรสพครบงานบ่ได้ มันบ่มีความสงบอิหยังเลย บ่แม่นเรื่องง่ายๆ เด้ ที่เฮาสิมาเข้าใจเรื่องของจิตนี่ จิตเป็นใหญ่ ใจเป็นใหญ่ ใจเป็นประธานเด้ ทุกสิ่งทุกอย่างสำเร็จ เพราะว่าใจเฮานี่เด้ บุญต้องเกิดจากความสงบภายในใจของเฮาเอง แม้นสิมีประเพณีเข้ามาบวก แต่ว่าในประเพณีอันนั้นบ่มีการฆ่าสัตว์ ดื่มสุราเมรัย มหรสพครบงานนะ ฟังให้ดี เป็นหยังเฮาคือให้พวกนี้บวช ทั้งๆ ที่เขาท่องหยังบ่ได้ แล้วก็บ่ฮู้จักหยังเลยเด้ บ่เคยเข้าวัดพวกนี้ แต่ว่าเฮาเป็นหยังคือให้เขาบวช ดีกว่าเขาไปจัดการจัดงานบวชอยู่บ้านเขา ฆ่างัว ฆ่าควาย ฆ่าเป็ด ฆ่าไก่ หอยแครง แมลงภู่ กินเหล้าเมายา จัดมหรสพครบงาน นี่เฮารักษาชีวิตของสัตว์ไว้เด้ จักบ่ อันนี้แหละจั่งว่าบ่ได้เข้าใจหยังดอก ธรรมดาแล้วถ้าสวดบ่ได้ เฮาบ่ได้ให้บวชเด้ แต่เขาขอแค่ว่า 7 มื้อ แต่ว่า 7 มื้อนี่ ถ้าเขาบวชอยู่บ้านเขาเอง โดยประเพณีเขาเอง ต้องมีสัตว์ตาย เข้าใจบ่ล่ะ ต้องมีงัวควายตาย จะต้องมีการกินเหล้าเมายา จะต้องมีมหรสพครบงานอีก มีหมอร้องหมอลำ มีรถแห่ แล้วก็ต้องมีการตีการฆ่ากันอีก คิดเบิ่งดีๆ เด้อ แล้วเขาสิมาได้ยินได้ฟังอยู่นี่ พอให้พวกเขาได้มีอุปนิสัยนี่จักหน่อย สมมุติว่าเขาสึกออกไป เขาบวช 7 มื้อนี่ บัดนี้เขาไปเห็นหม่องอื่นๆ เฮ็ด มันสิต่างกันจัก ต่างกันกับมาเห็นอยู่นี่ พระอยู่นี่ กับอยู่หม่องอื่นต่างกันเด้บัดนี้ เนี่ย เขาสิเทียบเป็นบัดนี้ เขาสิค่อยๆ เข้าใจของเขาเอง อย่างน้อยๆ ก็เป็นอุปนิสัย อายฝนหนึ่งก็ซ่าง หรือแค่ปลายขนจามรี ปลายขนทรายน้อยๆ ปลายเข็มหนึ่งน้อยๆ ก็ซ่าง มันก็ยังมีการได้จุดประกายให้กับเขา ในการที่ทำความเข้าใจคำว่าบุญ บ่แม่นว่าบวชแล้วสิได้บุญเลยเด้ บวชเอาบาปสิอึดอยากหยัง เริ่มตั้งแต่ประเพณีที่แรกพุ้น สมมุติว่าเฮาสิทำบุญ ใช้คำว่าบุญ แจกข้าว หาผู้ตาย หาปู่ หาย่า หาพ่อ หาแม่ เริ่มต้นแรกตั้งแต่ไปจัดหางัวหาควายมาฆ่าพุ้น เริ่มวุ่นวายกันแต่ทีแรกพุ้นแล้ว ตัวละเท่าใด 7,000 5,000 โอ้ย ลดลงอีกบ่ได้บ่ พู้น มันผิดเถียงกันมาแต่ทีแรกล่ะ จักบ่ล่ะ เป็นจั่งซั้น นั่นแหละคือ นี่คือความจริงที่ทุกคนเป็นอยู่แล้วนะ ผิดเถียงกันตั้งแต่เริ่มต่องัวต่อควาย เอาไปมาบ่ได้ผู้นี้ เคียดซังกันไปเลยก็มีเด้ นั่นล่ะ เป็นบุญบ่ล่ะ ให้เข้าใจคำว่าบุญดีๆ คือความสงบเย็นภายในใจเจ้าของเอง บ่เร่าร้อน บ่ดิ้นรน บ่กระวนกระวายพี้เด้ จั่งสิแม่น บัดนี้กินเหล้าเมายาเข้าไปอีก ตีกันฆ่ากัน คุยโว้โอ้อวดอีก เว้าเรื่องต่ำๆ อีก มันธรรมดา อวดอ้างกันจั่งซั้น อวดอ้างกันจั่งซี้หั้นเด้ มันธรรมดาเด้ นั่นแหละ เป็นความจริงที่ทุกคนผ่านมาเบิดนั่นแหละ แนวมื้อนี้ บ่ซั้นสิว่าทุกอย่างมันสำเร็จที่ตรงใจของเฮาบ่